ชีวิตก็เวียนวนอยู่อันเก่าๆ ล่ะ หาอยู่หากิน บางคนบ่ฮู้จักการให้ทาน บ่ฮู้จักบุญ บ่จักศีล บ่จักธรรม บ่ฮู้จักธรรมะ บ่จักความจริงของชีวิต แต่ละมื้อแต่ละเว็นมา ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ ขมุกขมุมอยู่เฉพาะการหาอยู่หากิน เลี้ยงครอบครัวเจ้าของเอง เฮ็ดธุรกิจก็ในธุรกิจครอบครัว ในธุรกิจเครือญาติพี่น้อง ใส่ใจแต่แนวจั่งซั้นแหละ ได้ขาดทุนกำไรต่อสู้กัน เรื่องเอาเปรียบ เรื่องโกง ซอยกัน เรื่องบริษัทนั่นบริษัทนี่เอาเปรียบ หาวิธีมาต่อสู้กัน วนแต่อยู่หาอยู่หากินนะ บ่ฮู้จักการทำบุญ แต่ว่าทำบุญก็บ่ได้ฮู้จักบุญอีก นานๆ มีทีหนึ่งก็ไปขอเอาอยู่ซั่น ตะปึดตะพือ บ่มีหยัง แต่ละคนเกิดมากะหาประโยชน์บ่ได้ บ่มีประโยชน์ต่อผู้อื่นนะ เอาประโยชน์เฉพาะส่วนตัว เรียกว่าเห็นแก่ตัวเต็มๆ โดยบ่ได้ฮู้จักว่าตัวเองเห็นแก่ตัว ก็มีคำอ้าง ก็บ่เฮ็ดก็บ่ได้กิน ไผสิมาหาเลี้ยง หานั่นหานี่สารพัดเด้ เนาะ หมุนวนแต่อยู่ในธุรกิจในครอบครัว ธุรกิจในตระกูล ตระกูลพ่อ ตระกูลแม่ ธุรกิจในเครือญาตินะ สารพัด วนอยู่อันเก่านั่นแหละ ถ้าเว้าอันขาดทุนแหน่ ฝันร้ายแหน่ ไปสะเดาะเคราะห์สะเดาะแคะ ย้านเจ้าของบ่สบาย เห็นบ่ ย้านเจ้าของบ่สบาย ย้านเจ้าของมีเคราะห์ ย้านเจ้าของเป็นโทษ ย้านเจ้าของขาดทุน แต่ละมื้อแต่ละเว็น บ่สนใจที่สิสละความเห็นแก่ตัว บ่ฮู้จักเด้ นี่แหละคือชีวิตจริง ความจริง ถ้าเว้าเรื่องศาสนาก็บ่ได้ฮู้จักว่าเพิ่นสอนหยังดอก เพิ่นสอนธรรมะเด้ ศาสนา เพิ่นสอนความจริงของชีวิตเจ้าของเอง เพิ่นสอนความจริงของความเกิดมาเป็นทุกข์แบบใด เป็นทุกข์เพราะว่าพวกเจ้าหาอยู่หากินขมุกขมุม บ่ฮู้จักการแบ่งปัน บ่จักเมตตากรุณามุทิตาอุเบกขา บ่จักเอื้อเฟื้อเผื่อแผ่ บ่ฮู้จักเจ็บ บ่ฮู้จักปวด บ่ฮู้จักตาย นี่คือเด้นะเพิ่นสอนนะ บ่ฮู้จักว่าหลังจากตายแล้ว ชีวะจิตวิญญาณนั่นสิไปเกิดสู่ภพภูมิใดบ่ฮู้ ฮู้ขมุกขมุมเอาอยู่ในเฮือนเจ้าของน่ะ ในผัว ในเมีย ในลูก ในหลาน ถ้ามีลูกน้อยก็ไปส่งลูกน้อยเรียนหนังสือจั่งซั้นจั่งซี้ เฮ็ดอยู่ว่าส่ำนั้น บางคนก็ตายไป ตกนรกหมกไหม้ไป เปรตไป เดรัจฉานไป ที่สิให้ถึงสวรรค์นี่ มันบ่อยากมีเด้ ที่ว่าไปสวรรค์ชั้นนั้นชั้นนี้ ถ้าผู้ใดตายว่าไปสวรรค์แล้ว ว่าเด้ เนาะ เบิ่งการกระทำในชีวิตปัจจุบันเนี่ย มันสิไปสวรรค์หม่องใด ตื่นขึ้นบ่ได้เคยคิดดอก ว่าสิจาคะสละออกเป็นทานโดยบ่หวังสิ่งใดตอบแทน ถ้าว่าไปให้ทานใส่บาตรแหน่ ใส่ซองกฐินผ้าป่าแหน่ สร้างนั่นสร้างนี่ขึ้นมาร่วมนำเขาแหน่ ก็ขอเอาว่าซั่น บ่จักบุญเด้ บ่จักธรรมะ บ่จักความจริง บุญคือหยัง คือความสงบเย็นภายในจิตใจตัวเอง บุญคือความบ่กังวลในความอยากได้ดี อยากมี อยากเป็นหยัง บัดนี้บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการสวดมนต์ บุญอันเกิดจากการตั้งใจรักษาศีล คือการไม่คิดทำร้ายเบียดเบียนผู้อื่น บุญอันเกิดจากทำจิตให้ตั้งมั่น บ่ฮู้จัก บ่ฮู้จัก แน่นอนอยู่แล้ว ถ้าบ่มาฟังแนวนี้นะ ฮู้จักแต่ดิ้นรนขวนขวาย ถ้าเข้าไปหาพระก็ไปรดน้ำมนต์ ไปผูกแขน ไปหาของขลัง ไปหาของโชคลาภ ไปหาเมตตามหานิยม ความนั่นความนี่ เพื่อสิเรียกเอาทรัพย์สินผู้อื่นนี่ มีแต่กอบโกยกับกอบโกยเนาะ จักสิหาไปกินหาแมงฮอดไส ก็ไปฮอดตายนั่นแหละเนาะ ถ้าว่าป่วยตายหรือเป็นอิหยังตาย รถชนตาย หรือถูกฆ่าตาย มันก็โทษออกไปข้างนอก แม่นบ่ ถ้าว่าป่วยเป็นโรคนั้นโรคนี้ เดี๋ยวพวกถือผีก็ว่าผิดผี และเพราะว่าผู้นั้นเฮ็ดให้มันเป็นจั่งซั้น เพราะว่าผู้นี้ สารพัดเนาะ นั่นแหละ พุทธศาสนาเพิ่นสอนความจริงของชีวิต เพิ่นสอนว่าการเกิดเป็นทุกข์ หิว ร้อน หนาว เจ็บไข้ได้ป่วย พลัดพรากจากสิ่งที่รัก อยากได้สิ่งใดบ่ได้ดังใจสิ่งนั้นก็เฮ็ดให้ทุกข์เร่าร้อนและกังวล สุดท้ายก็ทุกข์ก่อนที่สิตายเนาะ ทุกข์เพราะว่าสิตายจากบุคคลที่รักที่เคารพที่นับถือ ไห้ฮ้องนำเขา เป็นห่วงเขา แต่ของสิตายก็ดี บัดนี้ บัดผู้อื่นตายนี่ บุคคลอันเป็นที่รักของเจ้าของเอง ไห้นำเขา นั่นนี่นำเขา โอ้ มันมีอิหยังเดี๋ยวนี้เนาะ นั่นแหละ มันบ่ได้ดังใจ สาเหตุแห่งทุกข์ก็คือความอยากตัวเดียว ตัวเดียวนั่นแหละ คำว่าอยากนั่นแหละ บ่อยากให้คนที่รักตาย แล้วก็บ่อยากตายจากคนอันเป็นที่รักที่เคารพที่นับถือ เห็นบ่ เนี่ยมันมีสารวนอยู่นี่ อันที่สำคัญว่าจิตสุดท้าย ความคิดสุดท้าย คิดถึงหยัง เป็นแบบใด สิไปเปลี่ยนภพเปลี่ยนภูมิหยัง เขาบ่ได้ใส่ใจแนวพวกนี้เด้ เอาเจ้าของเป็นตัวตั้งโลด ไผก็ดี นี่คือให้น้อมใส่เจ้าของเด้ ตะกี้กูเป็นจั่งซี้ เห็นบ่ล่ะ ตะกี้กูเป็นแบบนี้อีหลี คือต้องยอมรับตนเองได้ว่ากูเป็น กูน่ะบ่จักบุญจักบาปอิหยัง กูมีแต่อยากได้ ได้โดยการโกงกะซ่าง ลักเอากะตาม ปล้นจี้ฆ่าเอากะซ่าง คำว่าปล้นจี้ฆ่าเอาก็ปล้นจี้ฆ่าเอาในสัตว์นั่นแหละ แม่นบ่ล่ะ แม่นบ่ปล้นจี้ฆ่าคน ของคนน่ะลักอยู่ ปล้นจี้ของสัตว์จั่งใดก็ไปพังบ้านพังเรือนของมัน แหย่ไข่มดแดง แหย่ฮังมดแดง ขุดปลวก บางทีไปฆ่าเอาแม่ปลาลูกคอกมันนั่นเลย นั่นแหล้ว ปล้นจี้ฆ่าก็เลยเป็นว่าซั่น นั่นแหล้ว มองมันกว้างๆ ถ้าบ่ฟังก็บ่ฮู้จักดอก เนาะ ถ้าเฮาบ่แนะให้ก็บ่ฮู้จัก นั่นล่ะ ธรรมะพระพุทธเจ้ามัน บัดนี้บ่ได้ฮู้จักดอก คำว่าจิตเจตนาอารมณ์ต่างๆ ที่เฮากระทำลงไปแล้ว เจตนามันเป็นตัวกรรม กรรมแบบใด มันก็ทับซ้อนเป็นภพเป็นภูมิไว้ในหั่นแหละ แต่ละมื้อแต่ละเว็น มื้อหนึ่งพวกเจ้านับภพบ่ได้เด้ แต่ว่าบ่ได้หายไปไหนเด้ ทับไว้ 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 เนี่ย อดีต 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 นี่ ปัจจุบัน อดีต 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 ปรุงแต่งไป สารพัด คือจั่งเฮาตักน้ำใส่โอ่งนั่นแหละ ตักอิหยังลงไปมันก็ทับไว้ ทับไว้ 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 มันบ่เทออก มันบ่เทน้ำเน่าน้ำเสียออก ความขี้ตระหนี่ถี่เหนียว ความบ่จักบุญจักบาป ความมีแต่อยากได้ หาอยู่หากิน เฮ็ดให้กล้า ปล้นจี้ฆ่าข่มเหงก็มี เฮ็ดให้ตั๋วก็มี เฮ็ดให้ลักก็มี เฮ็ดให้กลัว เฮ็ดให้อด เฮ็ดให้ทนก็มี ความอยากได้อยากดีอยากรวยนั่นล่ะ แม่นบ่ล่ะ เฮ็ดให้อดให้ทน เพราะว่าหยัง สู้เขาบ่ได้ บางทีก็บ่ทันได้มีงานทำ ถืกเขารังแกข่มเหงก็อดเอา คิดถึงลูก คิดถึงพ่อแม่มั่ง คิดถึงตายายมั่ง คิดถึงบุคคลที่เคารพหรือผูกพัน คิดถึงคนที่รัก เป็นลูกหลานเหลนเจ้าของเองมั่ง ก็เลยได้อดได้ทน หารับจ้างไป บ่เคยคิดถึงความจริงของชีวิต บ่เคยคิดถึงว่า มื้อหนึ่งเฮาต้องตาย ตายแล้วเฮาสิไปไส แม่นบ่ล่ะ ตายแล้วความเกิด เฮาสิไปเกิดแบบใดหรือจั่งใด บ่ได้เคยคิดถึงว่านิพพานเป็นจั่งใด บ่ได้เคยคิดถึงเรื่องจั่งซี้ แต่หาอยู่หากินขมุกขมุ่ม บ่ได้เคยคิดถึงเลย คำว่าเมื่อมีการเกิด เมื่อมีทุกข์ มันต้องมีทางออกจากทุกข์ บัดนี้ทางของคนทางโลก ทางคนที่บ่มีธรรม คนที่บ่เข้าใจธรรมะ ก็คือได้สิ่งนั้นสิ่งนั้นมา ว่าเจ้าของพ้นทุกข์ มันบ่แม่นน่ะ แม่นบ่ล่ะ เรียกว่าอาศัยวัตถุสิ่งของเฮ็ดให้เจ้าของร่ำรวยแล้วสิพ้น บ่แม่น ทุกข์กว่าเก่าอีก บ่เข้าใจดอกเรื่องความสำคัญจำเป็นของชีวิต ของทุกชีวิตสัตว์ บ่ว่าคน บ่ว่าสัตว์เดรัจฉาน อาหารเป็นที่หนึ่ง อาหารเป็นที่หนึ่ง ของทุกๆ ชีวิตเป็นสิ่งที่จำเป็นที่สุด อาหาร ยารักษาโรค เครื่องนุ่งห่มกับที่อยู่อาศัย ที่อยู่อาศัยก็หมายถึงที่ทำกินไปนำนั่นแหละ จักบ่ล่ะ ถ้าเฮามีที่ดินมีที่อยู่อาศัยแล้วก็ขึ้นชื่อว่าจักได้ทุกอย่าง อาหารก็มีในหั่น เสื้อผ้า ยารักษาโรคมี เพราะมันมีฐาน จักบ่ล่ะ แต่ว่านี่ สิ่งที่มันมีอยู่แล้ว แต่ว่าเฮาอยากมีเกินมันเนาะ เลยทำมาหากินให้ร่ำให้รวย บ่จักเรื่องสิออกจากการเวียนว่าย การเวียนวนตายเกิดหมู่นี้ บ่จัก เวลาไปทำธุรกิจค้าขายหยังก็ซ่าง แต่ว่าธุรกิจใหญ่หยังก็ได้ดอก ทั้งธุรกิจใหญ่ ทั้งธุรกิจน้อยหรือปานกลางหมู่นี้ เวลาบ่ได้ดังใจมาครับ หาสมัครพรรคพวก มาคุยกันเรื่องสิแก้คืนแนวใดเฮา เรื่องสิเอาแบบใดเฮา บัดนี้เกิดการขัดข้องในหมู่พวกเพื่อนฝูง ในทำการทำงานกัน บ่พอใจผู้นั้นผู้นี้ จัดเข้าเป็นกลุ่มเป็นก้อน เว้าพื้นกัน นินทากัน อิจฉากัน มันวนอยู่แค่นี้หนึ่งเด้ เห็นเขาได้ดีก็อิจฉาริษยา เห็นเขาตกต่ำก็เหยียบย่ำทำลายซ้ำเติม เป็นซี่เด้บัดนี้ ถืกที่ตาเจ้าของก็โวยวายฟูมฟายโทษพุ้นโทษพี้เนาะ มีอยู่แค่นี้ชีวิตของสัตว์ทั้งหลาย แม่นบ่ล่ะ แล้ว เพราะว่าหยัง เพราะว่าบ่ฮู้จักธรรมะ บ่จักความจริงของทุกชีวิต บ่จักความจริงของชีวิตเจ้าของเอง บ่ฮู้จักวิธีสิออกจากทุกข์ ทุกข์คือความกังวลและเร่าร้อน อันเกิดจากความอยาก อยากได้ดังใจ อยากได้ อยากดี อยากมี อยากเป็นนั่นนั่นนี่นี่ บ่จักแสวงหาความจริงอันประเสริฐ ธรรมะคือความจริงอันประเสริฐ อันเป็นหนทางสิเฮ็ดให้ทุกคนพ้นออกจากการเวียนว่ายตายเกิดพร้อม แม่นตอนเฮามีชีวิตอยู่นี่ ถ้าผู้ใดก็ซ่างมีธรรมะ นั่นแหละ ธรรมะนั่นสิเป็นเครื่องชโลมใจ สิเป็นที่พักจิตพักใจ สิเป็นที่ระงับดับความทุกข์ของเฮาเอง เห็นบ่ล่ะ นั่นแหละ ถ้าเข้าวัดมาจังซี่ก็ตำหนิพระสงฆ์องค์เจ้าสามเณรไป บ่ว่าแต่ตำหนิหมู่ภิกษุสงฆ์องค์เจ้า ก็ตำหนิกันเองเนาะ นั่งเป็นกลุ่มเป็นสองเป็นสาม เว้าพื้นกัน นินทากัน เบิ่งอีห่านั่นจังซั่นจังซี่ มันเอาแต่ของวัดไปเด้ เนาะ เบิ่งอี ถ้าเบิ่งเด้อ ถ้าเบิ่งเด้อ มันจังนั้นลงไปนี่ มันสิเอาก่อนหมู่เบิด ใดมันสิเว้ากันไว้เบิด มันสิเอาแต่มัน แต่แท้ก็ของก็กันไว้เอาเจ้าของ อันที่เว้าว่าผู้อื่นกันเนาะ และบ่รู้จักดอก ภาวนาคือหยังแล้วซาด ศีลคือหยังก็แล้วซาด บ่จัก บอกแต่เรื่องศีล ผิดศีลข้อนั้นตกนรก ผิดศีลข้อนี้เป็นบาปเนาะ บ่จักฮอดศีลดอก ศีลแท้ๆ คือการบ่เบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์ ผู้ใดจักเป็นศีลแท้ อันนั้นเจตนาพยายามควบคุมเจ้าของบ่ให้เฮ็ดซื่อๆ เด้ แต่ว่าจิตใจมันฆ่าบ่แฮงแล้วเด้ อันสว่าแมงงอดแล่นมานี่ ขี้เข็บแล่นมานี่ งูมานี่ เนาะ เอาค้อนมาสู้ ลัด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 โลดเด้ นั่นแล้ว นั่นแหละ ต้องเข้ามาได้ยินได้ฟังอยู่เรื่อยๆ พวกเจ้าจังสินำเข้าไปเทียบกับตัวเองได้เด้อ พ่อแม่ปู่ย่าตายายเฮาตายมาหลายแล้วก็บ่มาสอนเรื่องธรรมะเด้ มีแต่สอนเรื่องหาอยู่หากิน เจ็บไข้ได้ป่วยก็ ถ้ามีหมอผีหมอลำ หมอผีฟ้าก็แล่นไปหาหมอผีหมอลำเนาะ บวงสรวงหม่องหั้นหม่องนี้ แก้กรรมสะเดาะเคราะห์ดูดวงไปเด้ นั่นแหละ เพราะว่าบ่มีธรรมะเป็นเครื่องยึดเหนี่ยวจิตใจ บ่มีธรรมะเป็นทางออกของชีวิตเจ้าของเอง ก็เลยไปพึ่งสิ่งที่บ่เป็นความจริง ไปพึ่งความเชื่อ แล่นหาในความเชื่อนั่นแหละ มีผู้ใดผู้หนึ่งได้ยินได้ฟังสืบต่อกันมาว่า อุ้ย หมออยู่หั่นดีเด้ สะเดาะเคราะห์ดีเด้ รดน้ำมนต์ดีเด้ แก้กรรมดีเด้ แล่นไป แม่นบ่ล่ะ แต่บ่เคยแล่นหาธรรมะ ไปสิเข้าวัดก็ซังผู้นั้นซังผู้นี้ก็บ่เข้า แม่นบ่ล่ะ มันเป็นจั่งซี้อีหลีเด้ชีวิต ทั่วโลกนี่แหละ นี่เฮาเว้าเรื่องธรรมะ บ่ได้เว้าแต่ว่าศาสนาพุทธเด้นี่ บ่ได้เว้าเรื่องศาสนาพุทธ เว้าเรื่องธรรมะ เว้าเรื่องความจริง ทุกประเทศก็เป็นจั่งซี้แหละ ทุก หมู่เหล่าเผ่าพันธุ์ทั้งหลาย แม่นสิรู้หนังสือบ่รู้หนังสือก็เป็นแบบนี้แหละ สิติดต่อสื่อสารกัน เข้าใจกันบ่เข้าใจกันก็เป็นแบบนี้แหละ วนหาอยู่หากินกันไป พวกนั้นก็ตายไปก็เฮ็ดไปตามวัฒนธรรมประเพณี พวกเชื่อว่าฝังแล้วพระเจ้าสิรับ พระพรหมสิรับ หรือตายไปสวรรค์ก็ฝัง พวกเชื่อว่าเผาก็เผา แม่นบ่ล่ะ เชื่อเด้ พวกเชื่อว่าเผา พวกเชื่อว่าเผาวันพระบ่ได้ เผาวันศุกร์บ่ได้ เผาวันอังคารบ่ได้ก็บ่เผา สารพัดเนาะ นี่เพราะว่าบ่เข้าใจความจริง หลายอันหลายอย่างดอก คือย้านเจ้าของบ่ร่ำบ่รวยเด้ ย้านเจ้าของบ่ร่ำบ่รวย ย้านเจ้าของเจ็บไข้ได้ป่วย จึงทำตามพิธีต่างๆ ตามความเชื่อ เวลาสิไปค้าไปขายก็เบิ่งฤกษ์เบิ่งยามเบิ่งมอเนาะ แปลงซั่นเด้ มันยังมีดอก ยังละลืมละ 1 ค่ำสร้างแก้วขึ้นสู่ปราสาทคำ 2 ค่ำฟังธรรมผีป่าช้า 3 ค่ำใบหน้าควายชน 4 ค่ำความคนบ่ทันเมี้ยน 5 ค่ำต้องเศียรพระราม 6 ค่ำส่งสำเภาไปค้าขายนั่นน่ะ โอ้ มื้อนี้ละไปออกบ้านได้ ไปบ่ได้โดนนี่ แล้วบ่ทันได้ผ่านจังหวัดหนึ่ง รถชนตายซ้ำก็มี เนาะ ย้านเจ้าของบ่ได้ บ่ดี บ่มี บ่รวยแหม เว้าไปซาลือกันเรื่องนั้นเรื่องนี้ไปได้บัดนี้เนาะ ซั่นแหล้ว จักหน่อยมันสิจดเอาเด้อ บ่เว้า มันจะเอาไปดูต่อ มันเป็นเรื่องขี้ตั๋วหลอกลวงเด้นี่ จักบ่นี่ พวกพราหมณ์ขี้ขลาดตาขาว หรือพวกเจ้าพิธีทั้งหลาย ตะกี้มันเป็นกลุ่มชนกลุ่มหนึ่ง กลุ่มชนแบบเอิ้นพราหมณ์ทั้งเบิดซื่อๆ ดอกเด้อ บ่แม่นอันใดอันหนึ่งดอก นั่นแหล้ว มันมาสรุปได้ 15 ค่ำบ่ดีจักอย่าง เฮ็ดหยังบ่ได้เด้ มันหม่องๆ มันสรุปว่า 15 ค่ำบ่ดีจักอย่าง ทั้งขึ้นทั้งแรม แม่นบ่ล่ะ บัด 15 ค่ำคันกินข้าวหามึงนี่ สีข้าวบ่ได้ ปัดบ้านกลางคืนบ่ได้ ตัดเล็บบ่ได้ ซักผ้าบ่ได้ แม่นบ่ล่ะ ซั่นแล้ว คือที่ไปเฮ็ดตามความเชื่อนี่ คือย้านเจ้าของบ่รวย ย้านเจ้าของป่วย แม่นบ่ซั่น ย้าน คำว่าเจ้าของนี่บ่แม่นแต่คนผู้เดียวเด้ ลูกเต้าเหล่าหลานญาติเครือพี่น้องต่างๆ นำเด้ นี่เป็นความเชื่อมานี่ เพราะว่าพวกเจ้าบ่เข้าฟังธรรมโดยแท้จริง บ่นำคำสอนพระพุทธเจ้าออกมาเป็นเครื่องนำชีวิตเจ้าของเอง พวกเจ้านำเฉพาะความเชื่อ สิไปโทษไผก็บ่ได้ ถ้าเฮาบ่สั่งสมไว้ตอนนี้ สุตะ คือการได้ยินได้ฟังคำเทศนาว่าการทั้งหลายแหล่นี่ ก็บ่มีแสงสว่างไปทางหน้า มีแต่มืด อยากว่าล่ะ คือพ่อใหญ่มืด แล้วก็สิว่าแกล้งจักหน่อยล่ะบ่ เนาะ พ่อใหญ่มืดเลยเอิ้นตโมตมะปรายโณ มืดมาแล้วก็มืดไป บ่แม่นโชติโชติเด้ โชติโชติปรายโณ สว่างมาสว่างไป มันไคอยู่เด้ บางคนสว่างมาเด้ โชติตโมตมะปรายโณ สว่างมาแล้วมืดไป เพราะว่าบ่มั่นใจในตัวเอง บ่มีธรรมนั่นแหละ เฮ็ดไปตามประเพณีและความเชื่อวัฒนธรรมต่างๆ ฝังจิตฝังใจไป เลยเกิดกลายเป็นเบิดจิตวิญญาณเชื่อมั่นเนาะ แล้วบางคนก็ตโมโชติปรายโณ มืดมาแล้วสว่างไป เพราะอาศัยธรรมะพระพุทธเจ้าเด้ จั่งสว่างไปได้ จั่งมีทางสินำตัวเองออกจากทุกข์ได้ จักบ่ล่ะ อันซั่นแหละ ธรรมะเท่านั้นเป็นแก้ปัญหาได้ทุกอย่าง แม้กระทั่งการเกิด แม่นบ่ล่ะ เมื่อมีเกิด มันก็ต้องมีบ่เกิดได้คือกันตั๊ว นั่นแหละจั่งว่า บางคนก็ทำบุญบ่เป็น หังว่าเจ้าของทำบุญเนาะ เอาเงินใส่ซองก็สาธุได้บัดนี้ ขอตะพึดตะพือ ขอร่ำขอรวย ขอถูกหวยรวยเบอร์ ขอให้เบิดหนี้เบิดสินเบิดเวรเบิดกรรม ขอตายแล้วให้ไปอยู่สวรรค์พร้อม ขอเกิดมาให้เป็นพ่อแม่ลูกกันอีก เป็นผัวเป็นเมียกันอีกเนาะ โอ้ย บ่ทันตายอยู่ เห็นว่ามันไปสร้างภพสร้างชาติไว้ ก่อนที่สิตายบ่แฮงแล้วหลายคน นั่นแหละ ถ้าพวกเจ้าฟังธรรม พวกเจ้าฟังการแสดงธรรมแบบนี้แล้ว พวกเจ้าสิแยกแยะออก พวกเจ้าสิเข้าใจเด้อ อยากรู้สวรรค์ก็ให้รู้ตอนที่ยังมีชีวิตอยู่ อยากรู้นรกก็ให้รู้ตอนที่มีชีวิตอยู่ ทั้งนรก สวรรค์ พรหมโลก ตลอดทั้งพระนิพพาน ก็ให้รู้ตอนที่ยังมีชีวิตอยู่นี้ รู้แนว รู้ทาง คนไปสวรรค์เป็นแนวใด เป็นคนที่มีจิตใจเมตตากรุณา มักซ่อยเหลือผู้คน โดยบ่หวังผลตอบแทน เฮ็ดบ่ได้คิดอิหยัง กูก็เฮ็ดอย่างเดียว ยิ้มแย้มแจ่มใส จิตใจเบิกบาน พวกคนสิตายไปสวรรค์ เรื่องบ่ดีบ่ค่อยเก็บเข้ามาคิด มุ่งหน้าขวนขวายแต่สร้างแต่ความดี นี่คนไปสวรรค์ แต่บางทีก็จิตดีอยู่ จั่งซี้ก็มี คนไปนรก มีแต่อยากได้อยากดี อยากมีอยากเป็น งุ่มงั่ว งุ่มงั่ว มัวเมาหาอยู่หากิน บีบตัวเอง บีบลูกเต้าเหล่าหลาน บีบญาติพี่น้อง ชักชวนชักจูง อันนั้นนี่ เวลาบ่ได้ดังใจมาก็หาเรื่องกันเนาะ จิตใจมีแต่ความโกรธเกลียด เคียดแค้น เวลาบ่ได้ นี่คือคนไปนรก ระหว่างเปรต ระหว่างนรกก็อยู่ในเดียวกันนั่นแหละ คิดแต่อยากได้นี่นะ บ่ได้ส่ำเขาก็อิจฉาริษยาเขา นินทาเขา ประจานเขา แต่ตัวเองได้กว่าเขาแน่ก็เหยียบย่ำเขา ด้อยค่าเขาเนาะ เท่านี้ชีวิตสัตว์ สัตว์ คนที่ไปสวรรค์ จิตใจมันสิน้อมไปในทางเมตตาสงสารคนอื่น บ่ว่าคน บ่ว่าสัตว์ รู้สึกว่ามีความเมตตาสงสาร รู้สึกว่าอยากให้ อยากซ่อยเหลือทั้งคนและสัตว์ บ่ว่าเรื่องเข้าวัดเข้าวาก็เหมือนกัน เริ่มอยากรู้ธรรมคำสอน อยากสวดมนต์ อยากไหว้พระ อยากภาวนา นี่คนไปสวรรค์ อยากฮู้หนทางพระนิพพานก็รู้อริยสัจสี่ ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ เจ็บป่วยไข้ไม่สบายเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ อยากได้สิ่งใดแล้วไม่ได้มันเป็นทุกข์ ความตายเป็นทุกข์ สาเหตุแห่งทุกข์คือตัณหา อุปาทานคือความอยากและความยึด เอาเก็บเข้ามาไว้เป็นอารมณ์ สาเหตุของมัน หนทางแห่งการดับทุกข์ก็มรรคมีองค์แปด เมื่อมีความเห็นถูกต้องตามความเป็นจริงแล้ว เห็นตามความจริงว่าสัตว์โลกเป็นไปตามกรรม ไม่มีใครผู้ใดผู้หนึ่งสาปแช่งหรืออวยพรให้ ให้ร้ายหรือให้ดีไม่ใช่ ร้ายหรือดีตัวเองทำเอง กระทำสิ่งใดย่อมรับกรรมสิ่งนั้น ก็ฮู้จักว่าไม่เบียดเบียนทำร้ายผู้อื่นให้เสียชีวิตและทรัพย์สิน นี่เห็นตามความจริง มรรคมีองค์แปด โอ้ นี่หนทางไปนิพพานตั๊ว แม่นบ่ล่ะ ความคิดหยังดำริชอบ สัมมาทิฏฐิแล้ว สัมมาสังกัปโป ดำริ แปลว่าคิดในขณะปัจจุบัน คิดอิหยังก็คิดแต่สิสละออก คิดแต่สิบ่เอา คิดแต่สิซ่อยเหลือ คิดตั้งแต่สิเห็นเหตุแห่งทุกข์ของมันอยู่แล้วนี่ คิด สัมมาวาจาก็เว้าแต่แนวที่มันเป็นประโยชน์ เป็นปิสุณวาจา เป็นคนที่มีคำพูดที่เป็นประโยชน์ น่ารักใคร่พอใจของบุคคลที่ฟัง แม่นบ่ล่ะ สัมมากัมมันโต การกระทำก็ถูกต้องตามความเป็นจริง สัมมาอาชีโวก็ประกอบอาชีพโดยสุจริต บ่แม่นสุจริตโลกเด้ สุจริตธรรมเด้ สุจริตโลกนี่ ค้าเหล้าก็สุจริต ค้ามนุษย์ก็สุจริตเด้ ค้าเนื้อก็สุจริตอีก ค้าอาวุธก็สุจริต ค้ายาพิษก็สุจริตเด้ เข้าใจบ่ล่ะ เขาว่าสุจริตเด้นั่นน่ะ เปิดโรงฆ่าสัตว์ก็เอิ้นสุจริต สุจริตโลกเด้นั่นน่ะ มันหันหลังให้กันนี่ กับธรรมะ ธรรมะบ่ได้มีแนวนั้น นั่นแหละ มันเป็นสัคคานุคา เป็นอุปสรรคต่อการเข้าถึงพระนิพพาน บ่แม่นมัคคานุคา เป็นสัคคานุคา เป็นสัคคาวร นิคาวร สัคคานุคา อาชีพทั้งหลายเหล่านี้เป็นอาชีพที่ขวางกั้นมรรคผลนิพพาน บ่แม่นมัคคานุคา คนละอย่างกัน แล้วสัมมาอาชีโวกะ สัมมาความเพียรชอบ ประกอบตามความเป็นจริง บัดนี้ นั่นแหละ ก็จะเป็นสัมมาสติ ระลึกทบทวนนั่นนี่ หาเหตุผลกลไก ตั๊วสัมมาสติเด้ ก็เป็นสัมมาสมาธิ จิตก็ตั้งมั่น บ่หวั่นไหว บ่หวั่นไหว บ่หวั่นไหวโดยโลกธรรม เพราะเข้าใจแล้ว ทุกคนเข้าใจว่าทุกอย่างเป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา ทุกอย่างมีเกิดมีดับ ก็เลยบ่ค่อยเป็นคนคิดมาก บ่เรื่องมาก บ่ประสาท ผู้ใดเว้าหยังจักๆ แจ๊กๆ ถ้ากูบ่คอขาดบาดตาย กูก็บ่ถกบ่เถียง กูก็บ่ป้องกันโต แต่ว่าก็ป้องกันบางอย่าง ถ้ามันเสียหายชีวิตและทรัพย์สิน คำพูดบางอย่างทำให้เสียทรัพย์สิน ก็ต้องป้องกันโตธรรมดา บ่แม่นว่าบ่ให้สู้เด้ สู้เด้เฮา เพราะคนปฏิบัติธรรม โดยทางในของเฮาอยู่แล้วนี่ บ่เคยคิดในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่คือคนปฏิบัติธรรมเขาไม่เบียดเบียนใคร แต่เราก็ไม่ยอมให้ใครมาเบียดเบียนเราเช่นกัน เพราะเฮาอยู่เฉพาะเฮา อยากว่าล่ะ บ่แม่นว่าบ่ให้สู้ พุทธเจ้าบ่พาหนีเด้อ มีเรื่องใดก็ซ่าง เพิ่นบ่หนีเด้ จั่งซั้นแหละ เขาด่า บ่ให้ใส่บาตร กิจจมาณวิกา จ้างคนด่าแต่ละมื้อแต่ละเว็น พวกพระภิกษุเหล่านั้นสิหนี พระอานนท์ชวนหนี ถ้าหนีไปเมืองนี้ เธอถูกด่า เธอจะไปก็หนีไปอีก หนีไปอีก เธอจะหนีตลอดชีวิตจนตาย เห็นบ่ล่ะ เธอบ่คือบ่อยู่ อยู่ล่ะ ต่อสู้ กาลเวลาก็สิพิสูจน์ความจริงเองตั๊ว เห็นบ่ล่ะ นั่นแหละ สัมมาสติระลึกนึกว่าอันใดชอบ อันใดบ่ชอบ อันใดเป็นประโยชน์ เป็นโทษ ควรและไม่ควร มันก็เป็นสัมมาสมาธิ จิตตั้งมั่นแล้ว มันก็บ่หวั่นไหวกับโลกธรรมแหละ สุขก็รู้ ทุกข์ก็รู้ สุขเพราะเราไปยึด ทุกข์เพราะว่าเราไปยึดสุข เราจึงเป็นทุกข์ ได้มา ถ้าเรายึดไว้ก็ต้องมีความเสียไปอยู่แล้ว เห็นบ่ล่ะ ได้ลาภ ถ้ายึดลาภ มันก็ต้องเสื่อมลาภอยู่แล้ว ถ้าไม่ยึดอิหยังก็บ่มีอันใดเสื่อมอันใดเสีย ว่าซั่น สรรเสริญและนินทา ถ้าเฮาบ่ยึดคำสรรเสริญ จากให้คนมักย้อง เฮาบ่เอา เฮาบ่สนใจ คำนินทาจะมาจากที่ไหนกัน แม่นบ่ล่ะ ใช่แล้ว คำนินทามาบ่ได้ เพราะว่าเฮาบ่สนใจมัน นั่นแหละ มันก็บ่หวั่นไหว มันก็ประกอบชีวิตที่เหลืออยู่ มันก็สร้างประโยชน์เท่านั้นเองเด้ล่ะ บ่เคยคิดที่สิไปทำลายผู้ใดผู้หนึ่งในโลกนี้ หรือในโลกใดก็ตาม มีแต่ว่าแต่ละมื้อแต่ละเว็นนี่ จิตผุดขึ้น ตั้งแต่เรื่องว่าสิเฮ็ดจั่งใดคนสิได้ประโยชน์มากที่สุด ในขณะที่เฮามีชีวิตอยู่นี่ บ่ว่าสิเป็นประโยชน์ทางการทำมาหากิน บ่ว่าสิเป็นประโยชน์โดยธรรม ประโยชน์ทางออกจากทุกข์ ทางแนะนำให้คนหาทางออกจากการเวียนว่ายตายเกิด มันมีเท่านี้หนึ่งเด้ในชีวิตนี่ จั่งใดเขาสิมีอยู่มีกิน เฮ็ดจั่งใดเขาสิเรียนจบ ผู้นี้คือเป็นตาเหลือโตนแท้ พี้เด้ เฮาพอซอยได้เฮาก็ซอย ซอยบ่ได้เฮาก็บ่ซอย มันก็ต้องมีอุเบกขาวางไว้อยู่ แม่นบ่ล่ะ นั่นแหละ มันมีแต่ทรงรักษา สิว่าทรง สิว่ารักษาก็บ่แม่น มันเป็นของมันแบบนี้ บ่ได้ตั้งใจ บ่ได้ทรง บ่ได้รักษา แต่ว่ามันเป็นของมันแบบนี้ แต่ละมื้อแต่ละเว็น แล้วเห็นเขาสงครามกันก็ โอ้ย หัวใจร้องไห้ สะเทือนอยู่ทางใน เดี๋ยวโตนเขา เขาบ่รู้จักทางออกจากทุกข์ จักว่าล่ะ โตนเขา เห็นคนถูกรังแก หรือเห็นคนทุกข์คนยาก เห็นผู้เฒ่าผู้แก่ มันก็เป็นของมันเอาเองเด้ล่ะ พวกเจ้าเกิดมาหยัง พวกเจ้าบ่รู้จักบอกว่ามันทุกข์ มันโทษ หรือได้มันสิสะเทือนเข้ามาเอาเองของมันเด้ แล้วจักซอยได้บัดนี้ เพิ่นจึงชื่อ เอิ้นชื่อของมันชื่อว่าเมตตา ถ้าอยากซอยเอิ้นว่ากรุณา จั่งซั้นแล้ว เห็นคนได้ดี บ่เคยอิจฉาริษยา เอิ้นว่ามุทิตา ยินดีด้วย บ่เคยอิจฉา มันจะอยากส่งเสริมพร้อมพุ้น เห็นบ่ล่ะ แล้วมีตัวหนึ่งเป็นตัวปัญญาไว้ อุเบกขานี่เป็นปัญญาเด้อ บ่แม่นเฉย ปล่อยปละละเลย แบบปล่อยวาง แบบปล่อยปละละเลยเด้ สิ่งที่อุบัติขึ้นแล้วนั่นน่ะ สิมากระทบกระทั่งจิตตสังขาร เฮาคิดบ่ คิดอยู่ แต่ว่าสิวางจิตแบบใดต่างหาก ให้มันเห็นเป็นสังขารุเปกขาญาณ มันลึกเข้าไปตัวพุ้น เขาว่าอุเบกขา อุปติกับสังขาร สิ่งที่อุบัติขึ้นในระหว่างแห่งการคิด อันเกิดจากตา จากหู จากจมูก จากลิ้น จากกายของเฮาเอง คิดก็บ่คิดมีจิตวิญญาณดอก เรียกว่าล่ะ เพราะมันบ่มีความรู้สึก คิดว่าเฮ็ดจั่งใดสิป้องกัน คิดว่าเฮ็ดจั่งใดสิช่วยเหลือ คิดว่าสมควรและไม่สมควรตั๊ว เจ้าบ่เคยฟังดอกแนวจั่งซี้เนาะ จะปล่อยวาง ปล่อยวางล่ะ บ่ปล่อยแม่งเด้ อันใดบ่เป็นตาปล่อยเนาะ จับไว้ ปล่อยวางกับปล่อยปละละเลยคนละอย่าง ปล่อยวางกับสิ่งที่ควรปล่อยวาง อันนี้ทำให้เสียหายชีวิตและทรัพย์สินในคณะในหมู่จั่งซี้ก็ต้องปกป้องเป็นธรรมดา หั้นบ่ล่ะ บ่แม่นปล่อยแบบปละละเลยเด้ ปล่อยลักษณะเป็นปล่อยปละละเลย บ่ได้สนใจ แล้วแต่หิแม่มึงไปซี้นะ คนละอย่างกันเด้ เฮาแนะนำได้ เฮาก็แนะนำนั่นแหละ เฮาบ่ได้ ช่วยบ่ได้ก็ได้แนะนำก็แนะนำเอานะ บอกหนทาง แต่ละมื้อแต่ละเวนบ่ได้มีความคิดว่าสิได้หยัง บ่อยากได้หยัง มีแต่อยากให้คนได้อยู่ดีกินดี ให้คนมีศีลมีธรรม ให้คนฮักกัน ช่วยเหลือกัน มันมีของมันเป็นแบบนี้ มันบ่มีเจตนา แต่มันเป็นไปเลย จักบ่ล่ะ จักว่าแท็กซี่มันบ่ได้มีแบบนั้น มันทั่วไปแล้วมันก็เสมอกัน เสมอกันทั้งคนและสัตว์เด้ บ่ได้แบ่งแยกเด้ บ่มีพี่น้องพร้อมเด้ จักบ่ล่ะ บ่มีพี่น้องพร้อม เป็นทอๆ กันไปหั่นแหละ แล้ว คือเขาว่าอันแม่หลวงพ่อคือสบายนะว่าซั่น หนักกว่าหลวงพ่ออีก ว่าจักบ่ ไปเสียหญ้าแต่เดิกๆ พุ้น กลับมากินข้าว แม่นบ่ล่ะ เลิกก็เลิกค่ำๆ เด้ ถ้ามาตะเว็นก็บ่ได้อีก ถืกด่า จั่งซั้นแหล้ว มาเป็นแม่หลวงพ่อ บ่ได้จักเป็น จักฮู้จักอยู่บ่ เบิดมื้อเท่าค่ำเด้นั่นนะ มาเป็นถ้าแม่ ว่านี่ว่าสิสบาย สิสบายหม่องใด นั่นแหละ ลาวก็แข็งแรงนำ ลาวทำงานลาวนั่นแหละ สิมานอนอยู่มันก็ตายป่วยของตัวคนแหมเนาะ ก็ทำงานแน่เลย ออกกำลังกายนี่เลย ซั่นแหละ เฮ็ดอยู่หั่นแหละ เฮ็ดไปตายแล้ว บ่ได้เฮ็ดไปแนวอื่นดอกเนาะ อันใดมันเป็นประโยชน์ได้ก็เฮ็ดไปตั๊ว เสียหญ้า เก็บบักพริก เก็บบักเขือ มากองไว้ ไผสิเอาไปกินก็เอาไป ใส่หญ้า ใส่ปุ๋ย รดน้ำ เนี่ย มันก็เป็นหมากเป็นผลออกมา คนก็ได้กิน เนี่ย เพิ่นเฮ็ดได้ส่ำนั้น เพิ่นก็เฮ็ดไปของเพิ่นน่ะเนาะ ซั่นแหละ ทุกคนคิดแบบนั้นบ่ล่ะบาดนี้ นั่นแหล้ว คิดแต่ว่าสิสบายบ่ เบิ่งเด้อ สิไปทางใดก็หรือว่าขอ บ่ให้ไปก็บ่ได้ไปเด้ ถืกด่าอีก จั่งซั้นเด้ บ่มีประโยชน์ แล่นไปตายอย่างโดดได้บาด หงอยไปเด้บาด อันใดที่มันเป็นประโยชน์ก็จั่งไปนะ นั่นแหละ หรือนานๆ ทีจั่งไปทีหนึ่งซี้นะ เพิ่นยังมีแนวอ้างไปขอไป คืออยากไปไหว้พระ อยากไปไหว้พระใหญ่ จั่งซี้เด้ แนวหัวดี อยากว่าล่ะ อยากไปไหว้อันหลวงพ่อพระงามมั่ง หลวงพ่อพระองค์ตื้อมั่ง ว่าเด้ อันนี้เด้แนวอ้างไว้ อยากว่าล่ะ ตั้งแต่อยากไปเล่นน้ำ นาฏศิลป์ อยากไปเล่นน้ำโขง เฮ้ย ลอยน้ำก็เป็นจั่งซี้ อยากไปเล่นน้ำอยู่ ซั่นแหละ เอาตลกซื่อๆ ดอกอันนี้ แต่เป็นความจริง พวกเฮาแต่ละคนแต่ละคน เคยมีความคิดอยากซ่อยเหลือไผอยู่บ่ เคยมีความคิดอยากให้คนไปนิพพานบ่ เคยมีอยู่บ่ แต่ว่าตัวเองก็บ่ฮู้จักทางมัน ก็จักสิเอาอิหยังพาไปแล้วเนาะ นั่นแหละ ภิกษุสงฆ์องค์เจ้าทั้งหลายเวลาบวชเข้ามาแล้ว คนเป็นหยังจั่งเสื่อมศรัทธาจากคำสอนของพุทธเจ้า เสื่อมศรัทธาจากธรรม เพราะว่าภิกษุสงฆ์องค์นั้นบ่ฝึกหัดปฏิบัติตนเอง บ่เรียนรู้พระวินัยแก่ตนเอง บ่มีธรรม บ่มีคำสอน บ่มีตัวอย่าง บ่มีความจริงออกไปแสดง ไปอยู่วัดใดก็คนบ่ค่อยเข้าวัด ก็เจ้าของบ่มีบุญ บ่มีบารมีแหม เจ้าของบ่เข้าถึงความสงบภายในจิตในใจ เจ้าของบ่มีข้อวัตรปฏิบัติ ตัวเองก็บ่วัตรบ่ปฏิบัติพร้อม ชาวบ้านมาคุมการงานการเงินหรือนั่นนี่ สิไปจ่มให้เขาก็บ่ได้ ต้องโทษตัวเอง เพราะตัวเองบ่ศึกษา เห็นบ่ล่ะ ตัวเองบ่ศึกษาเอง ตัวเองบ่ปฏิบัติเอง แล้วสิเอาอิหยังมาบอกมาแนะคนแหม ตัวเองก็บ่รู้ แม่นบ่ซั่น ตัวเองบ่รู้ เลยบ่มีแนวบอกแนวสอน คำว่าศาสนาเสื่อม ธรรมะเสื่อม พุทธศาสนาเสื่อม บ่มีทางเสื่อม มันก็มีของมันจั่งนั้น มีก่อนพุทธเจ้าสิเกิดพุ้น ของจั่งซี้ แต่ว่าเจ้าของบ่รู้จริง เลยบ่เอาความจริงออกมาเว้าได้ จั่งว่าถ้าบวชเข้ามาแล้ว ถ้าคนผู้ใดเอาธรรมเป็นใหญ่ เอาความจริงเป็นใหญ่ เอาวินัยเป็นใหญ่ เอาวินัยเป็นทางเดิน รอดเบิดทุกคน ใช้เวลาแน่เลย เครื่องทดสอบมันมีอยู่แล้ว ความอดทน ความเพียรพยายาม ความมีสัจจะ แม่นบ่ล่ะ ความมีทาน ความมีจาคะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ อยู่ในตัวเอง แต่ว่าทานใดคือสละตัวเองแหละ เพื่อสินำหลักธรรมนี่ออกมาแสดง ศีลคือการคิด บ่เบียดเบียนทำลายผู้ใดนี่เอิ้นว่าศีล เนกขัมมะคือการข่มจิตตัวเองให้มันขาดออกจากความเห็น เข้าใจบ่ล่ะ ปัญญารอบรู้และรู้รอบในกองสังขารและสิ่งทั้งหลายทั้งปวง วิริยะคือความเพียรพยายาม ขันติคือความอดทนต่อโลกธรรม สัจจะคือนำแต่ความจริงออกมาแสดงเท่านั้น อธิษฐานะ ตั้งใจมุ่งมั่นสู่จุดหมายเดียว คือนำธรรมมาแสดงหรือตัวเอง มุ่งมั่นอยู่เฉพาะยึดธรรมวินัยไว้ แล้วก็เอาหลักธรรม ยึดธรรม ยึดพระนิพพานเอาไว้ ใช่บ่ล่ะ ได้ผิดกูบ่ไป นั่นแหละอธิษฐานบารมี ตั้งใจมุ่งมั่นสู่จุดหมาย เมตตา ตัวเองฮู้แล้ว ตัวเองเห็นแล้ว ก็อยากให้ผู้อื่นฮู้นำเห็นนำ เลยเอิ้นว่าเมตตา และสุดท้ายก็ถ้าวางจิตเป็นอุเบกขา บารมี 10 มันก็อยู่ในหั้นทั้งแล้ว แม่นบ่ล่ะ บารมีแปลว่ากำลัง กำลังทางกาย กายเฮาก็ฮู้ก็เห็น เฮ็ดให้เบิ่งดู มีความอด มีความทน มีความพยายาม แล้วก็บารมีทางกายอีกอย่างหนึ่ง ถ้าคนมันมีจิตใจเมตตาอยู่แล้ว ถ้าพระองค์ใดเพิ่นฝึกหัดของเพิ่นเองอยู่แล้ว เป็นอยู่แล้ว คนที่เอาของมาทานมันก็มาเอง เพราะว่าหยัง แสงสว่างแห่งจิตมันเกิดขึ้น เกี่ยวกับโลกทิพย์ หรือพวกเทวดาอินทร์พรหมทั้งหลาย ตลอดทั้งภูตผีปีศาจ พญานงพญานาค ครุฑ คนธรรพ์ กุมภัณฑ์ เปรตผีโมลีขโมด น้อมเข้ามาเพื่อต้องการบุญนำเฮา เขาก็ไปสะกิด เขาก็ไปเข้าฝันญาติเขาเองดอก ให้มาทำบุญกับผู้นี้เด้อ แม่นบ่ล่ะ แล้วคนมันมีศีลมีธรรมอยู่แล้ว จั่งซั้นตั๊ว บัดนี้วัดวาอารามต่างๆ มันก็เจริญขึ้น เพราะว่าคนมาสร้าง จักบ่ล่ะ แต่ว่าตัวเองต้องสร้างตัวเองซะก่อน ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ด้วย ตัวเองรู้แล้วจึงทำให้ผู้อื่น แนะทางผู้อื่นให้รู้ด้วย ให้รู้ตาม แม่นบ่ซั่น ตัวเองไม่รู้สิเอาอีหยังไปสอน สิเอาหยังไปต้าน ถ้าเอาแต่อารมณ์ศูนย์ใส่กันนั่นบ่ เอาแต่บาปให้เขานั่นบ่ ตัวเองก็บาปอยู่แล้ว ตัวเองบ่รู้ นั่นแหละ นี่แหละเป็นหยังเขาเจ้าคือเจริญรุ่งเรือง เขาเจ้าบ่อยากได้เด้ เข้าใจบ่ล่ะ ตะกี้อีพ่อใหญ่บัว เป็นหยังเขาเจ้า เพิ่นเอาแต่หลักธรรมอย่างเดียวใส่กันเลย เห็นบ่ล่ะ ต่อมาก็ที่เหลือเห็นหลวงปู่บุญมาแน่ หลวงพ่ออินถวายแน่ หมู่นี่ หลวงพ่อสุชาติที่พ่อมีเหลือไว้อยู่แน่นี่ หลวงพ่อปราโมทย์ ปราโมทโช หมู่นี่ หลวงพ่อโสภาสุมโน นี่ที่พ่อได้เหลือไว้นี่ จั่งซั้นแหล้ว หลวงพ่อคันชิตนะ ผู้ไม่ห้าวนี่ อยู่แต่ในถ้ำเนี่ย จะหนีไปแต่อินเดียหลายนั่นก็เลย หาแต่เที่ยวหลายเนาะ จักหน่อยเขาต้องพังวัดเด้ หลวงพ่อคันชิต ผู้ไม่ห้าว จั่งซั้นแหล้ว อย่าหนีปาวัดได้ เขาจักหน่อยเขามาพังวัดเด้ เขามายึดเอาเด้ ภูเขาเด้ เวลาเจ้าของเผลอเขาสอดเข้ามาโลดเด้อ นั่นแหละ หลวงพ่อเยือนแน่นี่ ที่พอเฮาเหลือได้ฮู้ได้เห็นว่าเพิ่นเป็นพระดีอยู่นี่ แม่นบ่ล่ะ หลวงตาสินทรัพย์ พระสิ้นคิด ใส่แข้วแล้ว เดี๋ยวนี้สิว่าแข้วว่องก็ว่าบ่ได้ เพราะลาวใส่แล้ว เนาะ อยู่คือเก่านั่นแหละวะ ครูบาทุยหัวล้าน มื้อนี้ก็แม่น ครูบาชายมื้อนี้ แน่ ก็พอได้ฮู้ได้เห็นอยู่ ได้ฮู้ได้เห็นพอ 10 แล้วบ่นี่ นับมานี่ แม่นบ่ล่ะ ถ้าดีๆ หลายอันหลายอย่างก็ดอก ที่เขาเจ้ามีคุณธรรม ศีลธรรมในการแสดง ในการ ถ้าบารมีเขาเจ้าบ่ได้จริง มันก็บ่มีคนเข้าไปหุ้มไปหาดอก แต่ว่าก็ถูกกลั่นแกล้งเป็นธรรมดา นั่นแหละเป็นเครื่องทดสอบอิหยังก็ดีเนาะ คือชัยวัฒน์จังซี่ มันก็เทศน์ดีปานนั้นตั๊ว แม่นบ่ล่ะ ตะกี้อาจารย์คม แม่นบ่ เขาก็สกัดไปแล้ว ดาวรุ่ง หน้าตาดี เป็นคนมีรูปงาม พระองค์นี้ก็ดี พระคือเก่านั่นแหละ จักบ่ล่ะ อาจารย์คมนั่นแหละ ที่พ่อเฮาได้เข้าไปหาหลักธรรมแน่ อาจารย์คึกฤทธิ์มื้อนี้ก็ไปโลด ฟังให้เป็นประโยชน์ก็เป็น ฟังเป็นโทษก็เป็นเด้ แต่ว่าฟังเป็นกลาง ถ้าฟังแล้วน้อมเข้ามาใส่ตนเป็นประโยชน์ทั้งนั้น เข้าใจบ่ล่ะ มันคึกฤทธิ์มื้อนี้ มันก็เว้าแต่ธรรมของพระพุทธเจ้า บ่มีธรรมเจ้าของดอก รู้จักบ่ล่ะ เพิ่นก็เว้า พระผู้มีพระภาคเจ้าตรัสว่าเท่านั้นแหละ เห็นบ่ล่ะ นี่แนะนำให้แต่ละคนไป ผู้ใดอยู่ใกล้หม่องใดก็ไปหม่องหั้นนะ แล้วไผอีกบัดนี้ มีไผอีก นะ อาจารย์ตะวันมันก็ไปติล่ะ อาจารย์ตะวันก็กินหลายแล้ว อ้วนแล้ว กินลดลงจักหน่อยแหน่ ชมพู่มื้อนี้ แต่พวกผู้หญิงแหน่ก็แม่ชีเจิ้นมื้อนี้ แม่ชีชมพู่มื้อนี้ นั่นแหละ เขาจั่งเว้าหลักความจริง เว้าความจริง เว้าหลักธรรม เว้ามีแต่สิถิ่มให้เบิด มีแต่สินิพพานอย่างเดียว พวกนี้ จักว่าล่ะ เขาบ่ได้อิหยังเด้ นั่นแหละ พอได้เป็นที่ปรึกษา หรือว่าพอเข้าไปศึกษานำเขาเจ้า ผู้เขาเจ้าฝึกหัดปฏิบัติตนเองนะ เนี่ย บ่ได้หลายเด้ เว้ามานี่เนาะ พอ 12 แล้วบัดนี้ บ่ได้หลายเด้ มันกันตัว ไปเบิ่ง ทางเร่งสร้างบารมี ภพปรับภพภูมิก่อน หลวงตามา เดี๋ยวฝากอาจารย์เอก อาจารย์เอกได้รับแล้วเด้อ ยาสูบ ยาสูบ 1 กะลัง ยาสูบกระสอบหนึ่ง พร้อมกันกับยามาร์โบโร มอร์เบลอ นั่นแหละ เอาให้บักเบนแล้วนะ ได้รับแล้ว อาจารย์เอก สุกโต วัดป่าเจดีย์หยังวะ ลูกศิษย์หลวงตามานั่นแหละ เพิ่นก็มาหาเฮาสองเทื่ออยู่ดอก สองหรือสามเพิ่นบุ มาอยู่ แน่ สงฆ์มันบ่ได้แตกแยกกันดอก มีแต่คนมันแตกเนาะ มันบ่ได้มีสายดอก มันอันเดียวกันนั่นแหละ แต่ทำคนละหน้าที่ เข้าใจบ่ล่ะ ผู้หนึ่งเลิศอย่างหนึ่ง ผู้หนึ่งเฮ็ดอย่างหนึ่งก็ มันสิเป็นเลิศอันเดียวกันบ่ แม่นบ่ซั่น แต่เอตทัคคะของพระพุทธเจ้ายัง 80 เอตทัคคะ แม่นบ่ล่ะ เป็นผู้เลิศนี่แปลว่ามีความชำนาญคนละอย่าง คนละทาง ถ้าโมคคัลลาเลิศ ทางไปหาเบิ่งสวรรค์นรก แล้วเรื่องสวรรค์นรก บุญบาปต่างๆ มาแสดงคนฟัง พระสารีบุตรเป็นผู้แก้ปัญหาธรรมต่างๆ ได้เข้าใจละเอียดละออ พระอานนท์เนี่ยเลิศห้าอย่างพุ้นตั๊ว แม่นบ่ซั่น ขึ้นชื่อว่าธรรมเจดีย์ กับพระอานนท์ก็เป็นธรรมเจดีย์ แม่นบ่ล่ะ ขึ้นชื่อว่าเป็นอุปัฏฐากก็เป็นเพิ่นอีก เป็นผู้มีความอ่อนน้อมถ่อมตน เป็นผู้รู้จักกาลเทศะหรือเวลา รู้จักตั๊ว เป็นพหูสูตนะ ครบแล้ว ซั่นละ ก็เลิศไปคนละแบบละอย่างกันดอก นั่นแหละ ทางหลวงตามา สวดมนต์เพิ่นก็สวดให้มีสมาธิเด้ล่ะ นะโมพุทธายะ พระพุทธไตรรัตนญาณ สีหสาสุสมา พุทโธ ธัมโม สังโฆ ยะถา ภูมิวนะ นะครับ แม่นบ่ล่ะ เฮาก็ท่องได้เบิดนั่นแหละ แนวมื้อนี้ ท่องเบิด ก็สิเว้าแล้วก็คือหลวงปู่ดู่ เป็นต้นฉบับให้ แม่นบ่ล่ะ คิดว่าเฮาบ่ฮู้ติ เป็นหยังเฮาสิบ่ฮู้ วัดสะแกนั่นน่ะ นั่นแหละ หลวง ฮู้จัก หลวงปู่ดู่ก็ดี นานๆ แล้ว ไล่คืนหลังบ่ 20 กว่าปีแล้วบ่เนาะ หรือ 3 บุ น่าสิ 30 กว่า นั่นแหละ ที่จริงสงฆ์เพิ่นก็เป็นอันเดียวกันเบิดแหละ แต่ว่าคนมันแตกแยกเนาะ พระมันจริงเบิดแหละ มีแต่คนละปลอม แม่นบ่ แท็กซี่ มึงว่า มีแต่คนละปลอม มีแต่หาแนวปลอมให้พระ จั่งซั้นแหละ บ่เว้าไปดอก เว้าไปก็หีแมงดอกแนวนั้น ว่าส่ำนั้นแหละ จักหน่อยสิด่าคนอีก ถ้าด่าหมามันก็บ่รู้เรื่อง ก็เลยต้องด่าคนตั๊วเนาะ แล้วพวกเฮาคิดเบิ่งดีๆ เด้อ อันที่แสดงออกไป ที่เว้าออกไปนั่นน่ะ บ่มีหยัง แต่ละมื้อแต่ละเว็นขมุกขมุม หาอยู่หากินอยู่เจ้าของนั่นแหละ บังคับลูกเต้าเหล่าหลานแหน่ ญาติพี่น้องแนะนำการงานกัน อันนั้นนี่ไปแบบนั้นแบบนี้ ลางเทื่อก็สูมีเงินบ่ กูยืมแหน่ เนาะ ยืมเงินกัน ทักท้วงกัน อันนี้เว้านินทากัน บ่มีหยัง จั่งซั้นแหล้ว บ่ฮู้จักธรรมะเด้ ธรรมะนี่เป็นความจริงของทุกชีวิตสรรพสัตว์ทั่วโลก บ่ได้เป็นเรื่องของศาสนา ศาสนามันแปลว่าทางเดิน ฮู้จักบ่ล่ะ ทางเดินของผู้รู้เอิ้นศาสนาพุทธ ทางเดินของคริสต์ ทางเดินของอิสลาม ทางเดินของซิก ทางเดินของผีสางนางไม้เทวดา อิหยังล่ะ บ่ลืมล่ะ อันมีเทพเจ้าหลายๆ แหม เทพงัว เทพควาย แหม ฮินดู ที่จริงมันก็มาจากพระพรหมสมัยนั้นแหละ มันมาจากพวกถือต่างๆ พวกถือมงคลตื่นข่าว ถ้าเฮาศึกษา ถ้าเฮาพอได้จับต้นชนปลายได้ถืก ก็อยู่ในอเสวนาจะพาลานัง การกำเนิดต่างๆ ของความเชื่อ เข้าใจบ่ล่ะ ก่อนพุทธเจ้าสิเกิดมา เขาถกเถียงกันมาถึง 12 ปีแล้ว พวกคนทั้งหลายนั่นน่ะ คือเอิ้นว่าพราหมณ์ บางคนก็ไปถือเอาต้นไม้เป็นเครื่องมงคล เป็นเครื่องปกปักรักษาตัวเอง เป็นตัวเรียกทรัพย์ เป็นเครื่องป้องกันภูตผีปีศาจ เป็นเครื่องป้องกันอันตราย เป็นเครื่องป้องกันเจ็บไข้ได้ป่วย เข้าใจบ่ล่ะบาด บางคนก็ไปถือเอาเสือ เอาช้าง เอาสัตว์ แต่พอได้เข้าใจแน่นี่ถือหยังก็คือคนถือเอาแข้วหมูตันนั่นแหละเนาะ ถือเอาแข้วหมูตันมาป้องกันปืน ป้องกันโรคภัยไข้เจ็บ ป้องกันสัตว์ร้ายขี้เข็บแมงงอด แม่นบ่ล่ะ แล้วก็ว่าเป็นของดีของขลัง ซั่นนะ บ่คิดพ้อบ่ที่ได้แข้วมัน มันตายได้จั่งใด แม่นบ่ซั่น ไปยิงเอามัน มันตายเด้ ถ้าบ่มันตายมันสิได้ มันพาแข้วมันแล่นหนีตัวหาสู ก็จั่งซั่นแหล้ว จะถือเอาแนวมื้อนั้นมาเป็นเครื่องป้องกันตนเอง เป็นเครื่องเฮ็ดให้เกิดลาภสักการะ บางคนก็ถือประเภทเป็นต้นไม้ใหญ่ แม่นบ่ล่ะ บวงสรวงต้นไม้ใหญ่ แล้วก็มีว่ามีผี หรือมีเทวดาศักดิ์สิทธิ์ดลบันดาลนั่นนี่ให้อยู่ต้นไม้นั้นนะ บางคนก็ถือเอาภูเขา บางคนก็ถือเอาดวงดาว นั่นแหละ จั่งซั่นแหละ นั่นแหละคือความเชื่อ ธรรมะของพระพุทธเจ้าผุดขึ้น เทวดาทั้งสี่ทิศ เพราะว่าเทวดากับเทวดาบ่แม่นว่าเขาสิเก่ง เขาสิเลิศเลออีหยังเด้ คนในสี่หมู่บ้าน หรือคนทั้งหลายแหล่เนี่ย เกิดความถกเถียงจนการทะเลาะเบาะแว้งกันเด้ซั่น เกี่ยวกับเรื่องว่าอันใดเป็นมงคล บางคนก็บอกว่าเสียงเป็นมงคล บางคนก็บอกว่ารูปเป็นมงคล เห็นบ่ล่ะ รูปมงคล รูปเป็นของดี เป็นมงคล เสียงเป็นของดี เป็นมงคล ต้นไม้นั่นต้นไม้นี่เป็นของดี เป็นมงคล สัตว์นั่นสัตว์นี่ ไล่ไป โอ้ มันหลายกระดอเนาะ เทพเจ้า พระพรหมเป็นผู้สร้างโลก พระพรหมเป็นผู้ดลบันดาล พระพรหม พระพรหมเป็นนั่นเป็นนี่ก็ว่าไป เกิดความทะเลาะถกเถียงกัน ภุมมเทวดา รุกขเทวดา ประจำอยู่บ้านเมืองใดก็เข้าข้างบ้านเมืองนั่นคือกัน สู้กันคือคนนี่เด้ จักบ่ล่ะ โลกก็เกิดความโกลาหลขึ้น เมื่อพุทธเจ้าตรัสรู้แล้ว เทวดาก็เลยไปถามพุทธเจ้า ไปถามผู้นั้นผู้นี้ก็บ่มีผู้ใดตอบได้ ก็เลยไปถามพระอินทร์ พวกอันผู้ละรุกขเทวดา ภุมมเทวดานะ พระอินทร์ก็ว่าตอนนี้พุทธเจ้าเกิดขึ้นเต้นั่นได้อยู่ราชคฤห์เด้ คือบ่ไปถามเพิ่น ก็เลยพากันลงไปถามเลยว่าซั่น เทวทูตทั้งสี่ เทวดาทั้งสี่ ธตรัฐะแน่ กุเวนแน่ เฮ็ดให้เชตวันแจ้งสว่างรุ่งเรืองเกิดขึ้น ในค่อนสิแจ้ง ประมาณตี 3 ตี 3 แล่นไปหาตี 4 แจ้งสว่างไสว ก็ถามเรื่องมงคลเลย แต่ว่าพุทธเจ้าก็เทศน์เด้ล่ะ อเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคลมุตตมัง ปฏิรูปเทสวาโสจะ พุทธเจ้าก็เทศน์ให้ฟัง มันเป็นภาษานั้น อย่าคบคนพาล อย่าสนทนากับคนพาลเด้อ นี่แหละคือมงคล ว่าซั่น ให้คบแต่นักปราชญ์บัณฑิต บูชาบุคคลที่ควรบูชา คนที่สร้างประโยชน์เด้อ เฮ็ดตามเพิ่น บูชาแปลว่ายินดีกระทำตามเด้อ บ่แม่นเอาดอกไม้ขึ้นหิ้งพระ บ่แม่นเอาดอกไม้หั่นเหน็บนั่นเหน็บนี่ บ่แม่นเอาดอกไม้ไปขอร้องอ้อนวอน บูชาแปลว่ายินดีกระทำตาม ด้วยความเคารพ เข้าใจบ่ล่ะ บูชาแปลว่าจังซี่ ปฏิรูปเทสวาโสจะ อยู่ในสถานที่หรือประเทศอันสมควร บ่ได้แปลว่าประเทศอเมริกา ประเทศไทย ประเทศลาว บ่ได้แปลว่าประเทศอันอื่นเด้ สถานที่อันสมควร ประเทศนะ แต่ว่าเฮาซุมื้อนี้แปลว่าประเทศนั่นประเทศนี้แม่นบ่ สถานที่ ถ้ามันบ่สมควร หรืออยู่ในสถานที่นั้นๆ บ้านเมืองนั้นๆ นั่นแหละ หมู่บ้านนั้นๆ กุศลไม่เกิด ก็ให้หนีซะ เข้าใจบ่ล่ะ แล้วถ้ามันเกิดแล้วก็อยู่ หมู่บ้านนั้นๆ มีผู้นำที่มีศีลมีธรรม พากระทำแต่ความดี กุศลมันเกิด ให้อยู่ และจังซั่น บำรุงเลี้ยงมารดาบิดา เลี้ยงบุตรและภรรยา เคารพบุคคลผู้มีอายุ อย่าทำลาย นี่ก็ยกไว้อย่างหนึ่ง มีอายุนี่เขาซ่อยเหลือตัวเองบ่ได้ แต่ว่ามีอายุอย่างหนึ่ง เรียกว่าวัยวุฒิ เรียกว่าวัยวุฒิอย่างหนึ่ง คุณวุฒิก็อย่างหนึ่ง ถึงเขาสิปากร้ายก็ซ่างเถอะ อย่าไปด่าเขา เขาเฒ่า นี่ก็อย่างหนึ่ง เห็นบ่ นั่นแหล้ว พุทธเพิ่นก็ไล่ไปจนไป ยังล่ะ ตั้งแต่ พุทธัสสะ โลกธรรมเมหิ จิตตัง ยัสสะ นะ กัมปติ อโสกัง วริชัง เขมัง จิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่ไหว นั่นแหละเป็นมงคลอันสูงสุด นิพพานัสสะ สัจฉิกิริยา เอตัมมังคลมุตตมัง นี่มันจบ อย่าว่าล่ะ บุคคลผู้ทำให้แจ้งแล้วซึ่งพระนิพพาน อันเป็นการดับทุกข์ นี่คือมงคลอันสูงสุด พวกท่านทั้งหลายจงนำมงคลนี้ไปกล่าว แน่ ก็จังซั่นล่ะ มัน 38 อย่างพุ้นเนาะ เฮาก็จื่อบ่ได้เบิดดอก จื่อได้อยู่แล้วบาลี มันก็ท่องได้อยู่แล้วเนาะ นั่นแหละ ว่าให้ทุกคน พวกเจ้าสิพ้นจากทุกข์ได้อย่างเดียวคือบ่เกิด บ่แม่นว่าไปตกนรกบ่ได้ผุดได้เกิดเด้ บ่แม่นไปแบบนั้นแบบนี้เด้ การที่บ่เกิดคือหยุดคิดปรุงแต่งในความอยากได้อยากดีอยากมีอยากเป็น ภาวนาเอาตั๊ว ของเฮาก็บอก เฮาก็แนะให้อยู่ตลอดใช่ไหม บ่แม่นมาถามเอาผลมัน บ่มีก็สงสัยนั่นนี่ โดยที่ตัวเองก็บ่ได้ลงมือทำ เฮามีความชำนาญทางนี้ เฮาก็สอนทางนี้ตั๊ว ที่จริงสอนได้เบิด 40 อย่างพุ้น มันนั่งยาก อันอื่น มันอ้อม มันอ้อม เอาแบบนี้ละ ตรงดีนะ ลมหายใจนี่ จับจุดนั้นลมนี่ ทรงฌานเจริญฌานนี่ เห็นความเกิดดับในความคิด รู้แจ้งในอริยสัจสี่นี่ เวลาเฮาคิดถึงความเป็นจริง ก็คือเอาชีวิตจริง ประสบการณ์จริงของตัวเอง แล้วเฮาทุกข์เพราะว่าหยัง หาอยู่หากิน เจ็บไข้ได้ป่วย แล้วเฮาก็เห็นร่างกายนี่เป็นของเจ้าของบ่นี่ แต่เป็นมันคือบังคับบ่ได้ มันคือเจ็บคือปวด มันคือหิวคือร้อนคือหนาว แม่นบ่ล่ะ โอ้ มันบ่เป็นแบบนี้เนาะ มันให้มันโล่งใจ สุดท้ายมันแก่เฒ่าชรามา มันก็ต้องตายนี่ นี่แหม เฮาคือบ่เบิ่งหม่องนี้แหม มันก็ยอมรับนี่ โอ้ เกิดมานี่ก็ตายทุกคนนี่ ก็ยอมรับมาเลย มันก็เหลือแต่สติกำกับจิตตั๊วบัดนี้ เห็นบ่ล่ะ หลักสติปัฏฐานสี่ กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย ไหลลงเป็นหนึ่ง เป็น ก็ฝึกเอานั่นแหละ ก็เว้าซุมื้อแล้ว พาเว้าอันนี้เนาะ พากันฝึกเอาเอง ธรรมนี่สมควรแก่มนุษย์ทั้งหลายเด้ อริยสัจสี่ ปฏิจจสมุปบาท ทุกคนก็สามารถคิดพิจารณา รู้เห็นเหตุผลกลไกตามได้ แล้วก็การรู้ลมหายใจ อานาปานสติ ทุกคนก็สามารถฝึกได้ด้วยตนเอง ทุกคนเฮ็ดได้เด้ อย่าหนีความสามารถของเจ้าของเอง อย่าไปหายกย่องแต่ผู้อื่นหลาย เจ้าของก็เฮ็ดเป็น เข้าใจบ่ล่ะ อย่าไปหาแล่นหา โอ้ย มากราบบุญบารมี มาขอบารมี อย่าไปแล่นหา บารมีอยู่ในหูดังเฮา บุญก็อยู่ในหูดังเฮานี่แหละ จักบ่ล่ะ พระอรหันต์ก็ในฮูดังเฮานี่แหละ พระนิพพานก็ในฮูดังนี่แหละ บ่ว่าสิดังเหี้ยนดังโด่งก็อยู่ในฮูดังล่ะ เข้าใจบ่ล่ะ อันนั้นเป็นแค่เครื่องประกอบมันซื่อๆดอก ทุกคนก็มีฮูดังเบิดตัวเนาะ มันจั่งหายใจได้ ปฏิบัติธรรม ปฏิบัติยามใด ปฏิบัติยามหายใจนั่นแหละ ตราบใดยังมีลมหายใจอยู่ก็นั่นแหละ เวลาปฏิบัติก็ดี เหลือแต่ความคิดเข้ามาหาลมหนึ่งเด้ล่ะ เฮ็ดไปเถอะ เดี๋ยวมันก็สั่งสมของมันเอง เดี๋ยวก็เป็นของมันเองดอก บ่จำเป็นต้องอยากฮู้ดอก สวรรค์นรกทางใด สวรรค์ก็ฮู้ในใจตอนนี้ จิตใจมันชุ่มเย็น มันเบิกบาน สวรรค์แล้ว นี่เลยเอิ้นว่าสวรรค์ดิบ จักบ่นี่ บ่ทันได้แม่นสวรรค์สุก ตายใจ มันคิดถึงพระก็ตาม คิดถึงคำสวดคำสอนก็ตาม คิดถึงผู้ อันใดอันหนึ่งที่เป็นฌานก็ว่าไป มันก็ไปของมันเอง บ่คิดถึงอิหยังเลย ว่าง สว่างอย่างยิ่ง หรือหยังก็ว่าไป มันก็นิพพานของมันเองดอก ฝึกไปเถอะนา จักฮู้นรกก็เบิ่งใจ เบิ่งความรู้สึกเจ้าของ เวลาเร่าร้อน เวลากังวลอยากได้นั่นอยากได้นี่ ซังผู้นั้นซังผู้นี้ บ่ได้ว่าแต่ซังคนเด้ ซังหมาก็ตกนรกเด้ จักว่าล่ะ ซังหมาซังอีกา มื้อนี้ก็ตกนรกเบิดนั่นแหละ ตัดสินซังว่าอีกา โอ้โห ซังบ่ได้ ปาดคอเจ้าเด้ ยังก็ มันสิเอาสันพร้าที่ใส่บ่แล้ว มันเอาทั้งคมหรือมันขาดเลย นั่นแล้ว นั่นแหล้ว อันใดก็ซ่างให้เบิ่ง ที่เพิ่นเขาเจ้าว่าสวรรค์อยู่ในอก นรกอยู่ในใจ อยากบอก ใจดี ใจดี ใจงาม ใจเย็น สงบ บ่มีความเร่าร้อนกังวล หรือเอิ้นว่าสวรรค์ จิตใจเข้าสู่ความขมขื่น เจ็บปวดรวดร้าว กังวลและเร่าร้อนโกรธเกลียด นี่เอิ้นว่านรก ซึ่งเอิ้นว่าสวรรค์อยู่ในอก นรกอยู่ในใจกันเดียวกันบ่ล่ะ ก็อยู่ในนี่เบิด ทุกสิ่งทุกอย่างรวมแล้วก็อยู่ที่ใจ ไปนิพพานเป็นจั่งใดก็ฝึกเอา นิพพานก็ฝึกเอา ฝึกละ ฝึกสละออกไปเรื่อย ออกไปเรื่อย นิพพานบ่มีใจเด้ รู้จักบ่ล่ะ บ่มีอารมณ์ใดๆทั้งสิ้น มีแต่รู้อยู่ซื่อๆเท่านั้นเด้ แต่ว่าบ่เอาหยังอีก แต่ฝึกไปสักวันจะบ่เอาแต่ยอดหลาย ฝึกไปเรื่อย ฝึกไปเรื่อย เดี๋ยวทุกคนเข้าถึงจุดของมัน เดี๋ยวมันนั่งรู้จักเอาเองดอก นั่นแหละ เอา สัพพะทาน